That's clear. Now. Okay, right. Thank you. ఇదినము ప్రార్థన సమయము కొరకై మనమందరము చేరి వస్తున్నాము సంఘముగా ప్రభు యేసుక్రీస్తు నామములో సంఘమునకు శుభములు తెలియజేస్తున్నాము. We all have gathered here in the name of our Lord Jesus Christ for this morning hours for prayer. ప్రార్థనలో మొదటి భాగముగా ప్రభు మనకు జ్ఞాపకం చేస్తున్న వాటిని ప్రభు సన్నిధిలో ఒప్పుకొని వాటిని విడిచిపెట్టే సమయం దీని కొరకై దేవుని వాక్యం నుండి ఒక భాగమును మనం చదువుకుంటాం. In prayer, whatever the Lord is going to speak to us and reveal to us, we have to leave them and forsook them. And for that, we will look into the word of God, the scripture portion. యెషయా గ్రంథము 6వ అధ్యాయము బుక్ ఆఫ్ యెషయా చాప్టర్ 6 5వ వచనమును అందరము కలిసి చదువుకుంటాం. And verse 5 we will be reading all together. నేను అయ్యో అపవిత్రమైన పెదవులు గలవాడను, ఓ అపవిత్రమైన పెదవులు గల జనుల మధ్యను నివసించువాడను. And I dwell in నేను నశించితిని రాజును సైన్యములకు అధిపతి యెహోవాను, నేను కనులారా చూచితిని అనుకుంటుని. ప్రభు ఈ వాక్యమును మన వెనికిడిలో దీవించును గాక. Lord may bless this portion for our hearing. యెషయా ప్రవక్త ఉజ్జియా మృతి నొందిన సంవత్సరములో దేవుని దగ్గర నుండి ఒక దర్శనమును పొందాడు. Prophet Isaiah, he has in the year of Uzziah, when before his death, we see that the Lord has visited him in the vision. ఆ దృశ్యములో ప్రభు సింహాసనముపై ఆసీనుడై ఉండుట, ఆయన చొక్కా అంచులు దేవాలయమును నిండుకొని ఉండుట, శిరాపులు ఆయన పైగా నిలిచి ఉండుట ఈ దృశ్యంలో తాను చూస్తున్నాడు. In this vision, we see that Isaiah has seen the Lord of the hosts in his glory, that his garment was touching the house of the Lord, and also that he and he could see the Lord of hosts in that vision. రెండవ వచనంలో సెరాపులు దేవుని దూతలు, వీరు మహాదూతలుగా పిలువబడ్డారు. వారు మరి చుట్టూ ఆవరించి ఉన్నట్లుగా, ప్రభువుకు చుట్టూ ఆవరించి ఉన్నట్లుగా మనం చూస్తాం. We see in verse 2, the seraphims, they were called the great angels of the Lord, who were with twin wings, they were covered their faces and they were covered the feet. And they were covering and flying. ఎంతో గౌరవముగా ప్రభువును వారు ఆరాధిస్తూ ఉన్నారు. With honor, they were worshiping the Lord. మూడవ వచనములో వారు సైన్యములకు అధిపతి యెహోవా, పరిశుద్ధుడు పరిశుద్ధుడు పరిశుద్ధుడు, సర్వలోకము ఆయన మహిమతో నిండి ఉన్నదని గొప్ప స్వరముతో గాన ప్రతిగానములు చేస్తున్నారు. In verse 3, we read, and one cried unto another and said, Holy, holy is the Lord of hosts. The whole earth is full of his glory. ఇక్కడ మూడు సార్లు పరిశుద్ధుడు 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 అనే మాట వారు పలకడంలో తండ్రి కుమార పరిశుద్ధాత్మలు యొక్క పరిశుద్ధతను మనకు జ్ఞాపకం చేస్తుంది. Here we see the word holy is written 3 times, which reveals to us about the Father, the Son, and the Holy Spirit and their holiness. Eppudaithe aa parishuddhatalo ee dootalu prabhuvunu ganaparustu unnaro, ee drushyamunu chustu unna Yeshaya tanu untunna sthalamu parishuddha sthalamane avagahanaku vachadu.
In this vision, when he has seen them praising the Lord in this way, he could realize that the present is the place where he is there. That place is holy place. నాలుగవ వచనములో వారి కంఠ స్వరముల వలన గడప కమ్ముల పునాదులు కదలచు మందిరము ధూమము చేత నిండగా అన్నమాట. Verse 4, the posts of the doors moved at the voice of him that cried, and the house was filled with smoke. వారు ఆరాధిస్తుంటే, ప్రభువును గణపరుస్తూ ఉంటే పునాదులు కదులుతున్నాయి, గడప కమ్మలు పునాదులు కదులుతున్నాయి. When they were worshiping the Lord, glorifying the Lord, the posts of the doors were moved, and also the earth shook, and the smoke filled all the place. ఈ పొగ ఆ ప్రదేశమంతా నిండి ఉండటము దేవుని యొక్క సన్నిధిని మనకు జ్ఞాపకం చేస్తుంది. The smoke filling all that place reveals to us about the presence of God. మనము పాత నిబంధనలో చూడవచ్చు మేఘము మందిరమును ఆవరించి ఉంది అనే సందర్భం మనం చదువుతాం. We see in the Old Testament that the cloud of filled the house of God. The tabernacle was filled with the cloud of the Lord. రాజుల మొదటి గ్రంథం 8వ అధ్యాయము 10వ వచనములో మొదటి గ్రంథం 8వ అధ్యాయము 10వ వచనము First Kings chapter 8 verse 10 యాజకులు పరిశుద్ధ స్థలములో నుండి బయటికి వచ్చినప్పుడు మేఘము యెహోవా మందిరమును నింపెను. And it came to pass when the priests were come out of the holy place that the cloud filled the house of the Lord. ఈ మేఘము మందిరమును నింపబడి ఉండుట లేక పరిశుద్ధ స్థలములో పొగ నింపబడి ఉండుట యెహోవా సన్నిధిని మనకు తెలియజేస్తుంది. This cloud filling the house of the Lord, the cloud filling the smoke filling the whole house of the Lord reveals to us about the presence of the God Jehovah. Eppudaithe itvanti drushyamunu thanu chustunnado Yeshaya oka avagahanaku oka nammikaloniki vachadu. When Isaiah has seen this vision, he has come into one realization. Emiti ee avagahana ee nammika ante devudu unna sthalamu parishuddha sthalamu taanu nilabadi unna sthalamu parishuddha sthalamu kabatti itvanti parishuddha sthalamulo nannu nenu gamaninchukunte nenu chaala apavitranga unnanu ane satyam ardhamayindi. What is that realization he has got is that the place where the Lord fill that place, and the place where he is standing is the holy ground. Therefore, where he realized that he is an unholy man. Oka apavitrudaina manushudu parishuddhamaina devuni sannidhilo elagu nilabadagaladu? How can an unholy man stand in the presence of the God who is present in that holy place? ఎప్పుడైతే ఈ దృశ్యంలోనికి తాను వెళ్ళాడో చూస్తూ ఉన్నాడో అప్పుడు ఒక నమ్మికలోనికి వచ్చాడు, ఓ ఈ ప్రదేశంలో నేను అపవిత్రంగా నిలబడకూడదు అనే అవగాహనలోకి వచ్చాడు. సో వెన్ హీ హాస్ కమ్ అండ్ స్టూడ్ ఇన్ దట్ హోలీ ప్లేస్ ఓ దట్ హోలీ గ్రౌండ్ హీ కేమ్ టు దట్ రియలైజేషన్ దట్ దిస్ ప్లేస్ ఈస్ ఎ హోలీ ప్లేస్ దేర్ ఫోర్ ఐ షుడ్ నాట్ బి స్టాండింగ్ విత్ అన్హోలీనెస్ కాబట్టి ఈనాడు దేవుని పరిశుద్ధ సన్నిధిలోనికి ప్రవేశించే మనము ప్రార్థనలోనికి ప్రవేశించే మనము నిలబడి ఉన్న స్థలము మనం ప్రార్థించే స్థలము ఇది పరిశుద్ధ స్థలము. అటువంటి పరిశుద్ధ స్థలంలో మనలను మనము చూసుకుంటున్నప్పుడు మన స్థితి ఏమిటో కూడా మనకు అర్థమవుతుంది. సో వి ఆల్సో యాజ్ వి హావ్ గ్యాదర్డ్ టు ప్రే
the place where we are going to pray, the place where we are standing is also the holy place. So we have to we also are convicted that this place is holy, and we are to examine ourselves whether we are holy. యెషయా ఎప్పుడైతే ఇటువంటి మరి అవగాహనలోనికి వచ్చాడో, విత్ దిస్ కన్విక్షన్, ఈ అవగాహన, ఈ ఒప్పుదలలో లేక ఈ నమ్మికలోనికి వచ్చాడో, తన స్థితి అర్థమైంది. ఇప్పుడు తన నోటితో ఒక మాట చెప్తున్నాడు, ఏమిటంటే, అయ్యో ఐదవచనములో నేను అపవిత్రమైన పెదవులు గలవాడను అని ఒప్పుకోవడం మొదలుపెట్టాడు. సో వెన్ ఐజయా హస్ రియలైజ్డ్ దట్ హి హస్ కమ్ టు దట్ కన్విక్షన్ దట్ and said, woe unto me, for I am undone, because I am man of unclean lips. ఇప్పుడు ఒప్పుకుంటున్నాడు, started confessing, తన పాపములు ఒప్పుకుంటున్నాడు, తన ఉన్న స్థితి ఒప్పుకుంటున్నాడు, తన పెదవుల నుండి వచ్చిన మాటలు ఇంతకు ముందు సరైన మాటలు కాదు, అపవిత్రమైన మాటలు తాను పలికాడు అన్న ఒప్పుదలకి తాను వచ్చేసాడు. So now he has come to that confession that he is unholy, unclean man, which he has spoken all the unclean things out of his lips. Therefore, he is confessing in the presence of the Lord. యోబు గ్రంథము 42వ అధ్యాయము 5-6 వచనములు మనం చదువుకుంటాం అందరం కలిసి. యోబు గ్రంథం 42:5-6 వచనములు. Book of Job, chapter 42, and verse 5 and 6. వినికిడి చేత నిన్ను గూర్చిన వార్త నేను వింటిని, అయితే ఇప్పుడు నేను కనులారా నిన్ను చూస్తున్నాను, కావున నన్ను నేను అసహించుకొని ధోళిలోనూ బొడిదిలోనూ పడి పశ్చాత్తాపడుతున్నాను. ఇది యోబు యొక్క ఒప్పుదల, తాను ఒప్పుకుంటున్నాడు, అసహించుకుంటున్నాడు తన స్థితి. దిస్ ఇస్ ది కన్ఫెషన్ ఆఫ్ జోబ్ అండ్ హిస్ confessing that and abhorring himself. ఇనాడు ఇటువంటి ఒప్పుదల మనము కలిగి ఉండాలి. Today we have to have such kind of conviction, confession within us. యోబు గ్రంథం 10వ అధ్యాయము 14వ వచనము. Job chapter 10 verse 14. నేను పాపము చేసినట్ల నీవు దాన్ని కనిపెట్టుదు, నా దోషమునకు పరిహారము చేయకుందువు. If I sin, then thou makest me and thou will not acquit me for my iniquity. దోషము చేసినప్పుడు ప్రభు కనిపెడతాడు, అయితే దానికి పరిహారము లేదు. So when we sin, the Lord mark it, he will mark us, and there is no there will not be any acquit for me or a conviction or any kind of deliverance for that. ఎప్పుడైతే మనము దానిని ఒప్పుకుంటామో అప్పుడు ఆ పాపము నుండి విడుదల పొందుతాం. Only when we confess, when we are convicted and confess that sin, then we are delivered out of that sin. యోహాను రాసిన మొదటి పత్రిక 1:9 వచనములో, మన పాపములను మనము ఒప్పుకొనిన ఎడల, ఒప్పుకోవడం అనేది చాలా ప్రాముఖ్యమైనది. John's Gospel chapter 1 John chapter 1 and verse 9, we read there that if we confess our sins, confessing is very important. మనము పాపము ఒప్పుకోనంత కాలము ఆ పాపము అలాగే అది పెండింగ్ స్టేట్ లో, అది అలాగే మనకు విడుదల కలిగించకుండా ఆటంకపరుస్తూనే ఉంటుంది. That sin which we have committed, until we confess, until the day we confess, it troubles us, it stays, it's with us, always troubling us. ఎప్పుడైతే మనము పాపమును ప్రభు జ్ఞాపకం చేసిన ప్రతిదానిని ప్రభు సన్నిధిలో ఒప్పుకుంటామో అప్పుడు మనకు విడుదల, పాపము నుండి విడుదల, పరిస్థితుల నుండి కూడా విడుదల లభిస్తుంది. సో వెన్ వి కన్ఫెస్ అవర్ సిన్స్ బిఫోర్ ద లార్డ్ ఆన్ దట్ డే
our we will be delivered from our sins, and also the circumstances also we will be delivered from all those things. యెషయా గ్రంథం 6వ అధ్యాయము 7వ వచనం. Book of Isaiah chapter 6 and verse 7. ఇది నీ పెదవులకు తగిలెను గనుక నీ పాపము పాపమునకు ప్రాయశ్చిత్తమాయెను నీ దోషము తొలగిపోయెను అనెను. And he laid it upon my mouth and said, Lo, this hath touched thy lips, and thine iniquity is taken away, and thy sin purged. కాబట్టి ఇక్కడ ఎప్పుడైతే ఈ ఒప్పుదలలోనికి వచ్చాడో, తన పాపములను ఒప్పుకుంటున్నాడో, అయ్యో నేను అపవిత్రమైన పెదవులు గలవాడును, అపవిత్రమైన పెదవులు గల ప్రజల మధ్య నివసించిన వాడును, నేను నశించిపోతున్నానని ఈ ఒప్పుదలకి తాను ఎప్పుడైతే వచ్చాడో, ఆ ఒప్పుదల చూసిన వెంటనే సిరాపులలో ఒకడు వచ్చి బలిపీఠం మీద నుండి కారుతో తీసిన నిప్పును పట్టుకొని యెషయా పెదవులకు దానిని తగిలించాడు. So when Isaiah has convicted of this sin and he is dwelling in the midst of the people of unclean lips, and he say, when he come to that conviction of that he woe unto me, then one of the seraphim has brought live coal from the altar of and brought him and laid it upon his mouth and touched him. కాబట్టి ఇక్కడ కారుతో తీసిన నిప్పు, కాబట్టి ఇక్కడ నిప్పు పరిశుద్ధ పరిచే సాధనము. This live coal in the hand of seraphim, this say it represents the holiness. ఇది మన జీవితములను పరిశుద్ధ పరుస్తుంది. This cleans or is it purges us our sins, our lives. సంఖ్య కాండము 31వ అధ్యాయము 23వ వచనము. Numbers, book of Numbers, chapter 31 and verse 23. అనగా అగ్ని చేత చెడని సమస్తము వస్తువులను మాత్రం అగ్నిలో తీసివేయవలెను, అప్పుడు అవి పవిత్రమగును. అయితే పాప పరిహార జలము చేత వాటిని పవిత్రపరచవలెను, అగ్ని చేత చెడునట్టి ప్రతి వస్తువును నీళ్ళలో వేసి తీయవలెను. ఎవ్రీథింగ్ దట్ మే అబైడ్ ద ఫైర్ హీ షల్ మేక్ ఇట్ గో త్రూ ది ఫైర్ అండ్ ఇట్ షల్ బి క్లీన్, నెవర్థలెస్ ఇట్ షల్ బి ప్యూరిఫైడ్ విత్ ద వాటర్ ఆఫ్ సెపరేషన్, and all that abideth not the fire he shall make go through the water. ఇనాడు మనము అగ్నితో పవిత్రపరచవలసిన వాటిని అగ్నితో పవిత్రపరచాలి, నీటితో పవిత్రపరచవలసిన వాటిని నీటితో పవిత్రపరచాలి. So whatever in this day, whatever we need to purify in the fire, we should purify them in under the fire. And whatever we need to purify under the water, we should purify it in the water. అయితే నూతన నిబంధనలో యేసుప్రభువారి యొక్క రక్తము ప్రతి పాపమును కడిగి పవిత్రపరుస్తుంది. In the New Testament, the blood of the Lord Jesus Christ cleanses us from all our sins. ఈనాడు రక్తము చేత మనము పవిత్రపరచబడిన అనుభవంలోనికి వస్తున్నాం. టుడే వి హావ్ కమ్ ఇంటు ది రియలైజేషన్ ఆర్ ద ఎక్స్‌పీరియన్స్ ఆఫ్ బీయింగ్ వాష్డ్ ఇన్ ద బ్లడ్ ఆఫ్ ద లార్డ్. ఈ రక్తమును యేసుప్రభు వారు తాను లోక పాపములను మోసుకొని పోవు దేవుని గొర్రెపిల్లగా బలిగా చేయబడటం ద్వారా కార్చబడిన రక్తం. అండ్ దిస్ బ్లడ్ The Lord Jesus Christ, as the Lamb who carries the sins of the world, he has offered all himself and paid this penalty for us to redeem us from all our sins. 2000 సంవత్సరాల క్రితము యేసు ప్రభువారు కార్చిన రక్తము ద్వారా ఈనాడు ఆ తాజాగా ఉన్న
రక్తము మన పాపములను పవిత్రపరుస్తుంది. ఇట్ క్లెన్సెస్, పవిత్రపరుస్తుంది. సో దట్ బ్లడ్ ఆఫ్ ద లార్డ్ జీసస్ క్రైస్ట్ విచ్ వాస్ షెడ్ 2000 ఇయర్స్ అగో ఈవెన్ నౌ ఇట్ ఇస్ ఫ్రెష్ అండ్ ఇట్స్ క్లీన్సెస్, ఇట్ ప్యూరిఫైస్ us from all our sins, purges us. అలాగే దేవుని వాక్యము కూడా మనలను పరిశుద్ధపరుస్తుంది, పవిత్రపరుస్తుంది. దేవుని వాక్యము, ప్రార్థన. Even the word of God and the prayer also it sanctifies us, it purifies us. ఈ మాటలు మనము తిమోతి రాసిన మొదటి పత్రిక 4వ అధ్యాయము 5వ వచనములో మనం చదువుతాం. This word we can read in 1 Timothy chapter 4 and verse ఏలయనగా అది దేవుని వాక్యం వలనను ప్రార్థన వలనను పవిత్రపరచబడుచున్నది. 1 Timothy chapter 4 and verse 5, for it is sanctified by the word of God and prayer. కాబట్టి యెషయా ఈ నమ్మికలోనికి వచ్చాడు, తాను పాపములను ఒప్పుకున్నాడు, ఆ నిప్పు ఎప్పుడైతే తగిలిందో తాను పవిత్రపరచబడ్డాడు. Conviction, confession, cleansing. So when Isaiah has realized, when this life coal has touched his lips, he has been convicted, he confessed, and then he was purged. ఇనాడు మనం చేయవలసిన పని కూడా ప్రభు మనకు జ్ఞాపకం చేసిన ప్రతిదీ మాలో, ఆలోచనలో, కార్యములలో ఎక్కడైనా మనము తప్పిపోయి ఉంటే ప్రభు సన్నిధిలో వాటిని ఒప్పుకొని యేసు ప్రభు రక్తము ద్వారా, వాక్యము అగ్ని, ఇది అగ్ని వంటి వాక్యం ద్వారా మనల్ని మనము పవిత్రపరచుకోవాల్సిన అవసరం ఉంది. ఈవెన్ టుడే వేరెవర్ బై వర్డ్ బై అవర్ డీడ్స్ వేరెవర్ వి హావ్ సిన్డ్ బై ద ఫైర్ దట్ ఈస్ ద వర్డ్ ఆఫ్ గాడ్ అండ్ బై ప్రేయర్ వి షుడ్ కమ్ అండ్ వి షుడ్ బి ప్యూరిఫైడ్ అండ్ వాష్డ్. యెషయా గ్రంథం 6వ అధ్యాయము 8వ వచనం చదువుకుంటాం. Book of Isaiah chapter 6 and verse 8. అప్పుడు నేను ఎవరిని పంపేదను, మా నిమిత్తం ఎవడు పోవును? ప్రభువు సెలవీయగా వింటిని, అంతట నేను చిత్తగించము, నేను నాను నన్ను పంపమనగా. యెషయా అంటున్నాడు, ఇప్పుడు నన్ను పంపు. ప్రభు అడుగుతున్నాడు, నేను ఎవరిని పంపాలి, నా కోసం ఎవరు వెళ్తారు, నా కోసం ఎవరు పనిచేస్తారు అన్నప్పుడు ఆ పిలుపు అందుకొని నేనున్నాను, నన్ను పంపించు అంటున్నాడు. Here we see that when the Lord has asked, whom shall I send, who will go for me, go for us, then as Isaiah, upon receiving that word, he said, here I am, send me. ఎప్పుడు ఈ మాట నేనున్నాను నన్ను పంపు అని చెప్పగలరు అంటే 7వ వచనంలో వ్రాయబడినట్లుగా నీ దోషము తొలగిపోయెను అనగా పాపములు పరిహరించబడిన అనుభవంలో మాత్రమే దేవుని పని కొరకై మనము సిద్ధపడగలము. When can we be saying this, that send me, when we have come into the experience of verse 7, when that life fire has touched him and his iniquities have been taken away and the sin is purged, then only we could come into that experience of saying that send me. అప్పుడు మాత్రమే దేవుని పిలుపు కొరకు, పని కొరకైన పిలుపుకు మనము ప్రతిస్పందించగలం. Then only we can come into that experience of conviction to commit ourselves for the work of the Lord. కాబట్టి యేసు ప్రభు వారు మన కొరకై మా నిత్యమైన విమోచనము, ఎబ్రీ పత్రిక 9వ అధ్యాయము 11వ వచనంలో వ్రాయబడినట్టుగా నిత్యమైన విమోచనము సంపాదించాడు. ఆ విమోచనము ద్వారా మనము విమోచించబడ్డాం. కాబట్టి విమోచించబడిన అనుభవములో ఈనాడు దేవుని పని కొరకై మనము ముందుకు సాగి వెళదాం. సో ద లార్డ్ హాస్ గివెన్ అస్
the eternal redemption. So with that eternal redemption, according to Hebrews chapter 9, verse 11, we should come into that experience of being redeemed. Prabhu, atvanti oppudalato, atvanti nambikato, oppudalato, pavitrapalachabadina anubhavamulo, prabhu parikorakai munduku sagipotakai prarthanalo prabhu manlanu siddhaparachunu gaka. So the Lord may prepare us with that such an experience of conviction and confession and prayer. Prabhu manaku sahayapadunu gaka. May the Lord help us. In prayer, in the highly exalted name of my dear Lord and Savior, the Lord Jesus Christ. Amen. Amen. Yes, thank you, brother. Yes, brother Adi. Yes, brother, you can start. Mic not low. Camera not low. Mark, not. My camera is on, brother. Camera is not on. Yes, brother, yes. Okay, it's gone to, yes, now it's correct. That's correct. It's right. మనము ఒప్పుకోలు ప్రార్థన సమయం నుండి మన అవసరం కొరకై ప్రార్థించే సమయం కొరకై మనము వెళ్ళబోతున్నాం. సో నౌ వి హావ్ కమ్ ఫ్రమ్ ద కన్ఫెషన్ నౌ టు ది ప్రేయర్ ఆఫ్ వాట్ ఎవర్ వి ఆర్ ఇన్ నీడ్ ఆఫ్ ఇట్ వి హావ్ కమ్ టు దట్ సెషన్ నౌ. ఈ సందర్భం కొరకై దేవుని వాక్యంలో నుండి 108వ కీర్తన. సో ఇన్ దిస్ రిగార్డ్ వి విల్ టర్న్ టు సామ్స్ 108. 12వ వచనం అందరం కలిసి చదువుకుంటాం. 12th వర్స్. 12వ వచనము వర్స్ 12 విల్ మనుషుల సహాయము వ్యర్థము, శత్రువులను జయించుటకు నీవు మాకు సహాయము దయచేయము. ప్రార్థన చేసుకుందాం. ప్రేమ తండ్రి, నమ్మకమైన మా దేవ, యేసు ప్రభువారి పరిశుద్ధమైన నామములో మీకు వందనములు చెల్లిస్తున్నా. నా జీవితంలో కూడా తండ్రి మీ పరిశుద్ధ సన్నిధిలో ప్రవేశించినప్పుడు మీరు జ్ఞాపకం చేస్తూ వచ్చిన ప్రతి విధమైన అపవిత్రతను మీ సన్నిధిలో ఒప్పుకుంటున్నాను. మాటలు వంటి ఆలోచనలు, కార్యములు తండ్రి, వీటన్నిటిలో ఉన్న ప్రతి విధమైన అపవిత్రతను మీ రక్తంతో కడగండి, మీ వాక్యము ద్వారా పవిత్రపరచమని ప్రార్థనలో మీకు సమీపస్తుడిగా నన్ను చేసుకోమని ప్రార్థిస్తున్నాను తండ్రి. ఉపయోగకరమైన పాత్రగా నేనున్నాను, నన్ను పంపము అని చెప్పగలిగిన అయోగ్యమైన స్థితిలోనికి తను నన్ను తీసుకురమని ప్రార్థిస్తున్నాను. నన్ను మీకే సమర్పించుకుంటూ రెండవ భాగంలో చదవబడిన వాక్యం ద్వారా మీరు మాతో మాట్లాడమని, అల్పుడు నేను నన్ను మీ సిలువ చాటును మరుగుపరచమని, తర్జుమాలో కూడా మీ దాసుడు డేవిడ్ కు సహాయపడమని యేసు వారి పరిశుద్ధమైన నామములో స్తుతించి ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్. 108వ కీర్తన ఒకవేళ మనము రెండు భాగాలుగా ఆలోచన చేయవచ్చు. Psalms 108, we can divide into two portions and we can think about it or meditate about it. మొదటి ఐదు వచనములు ఒక భాగము, మరి శత్రువులను పై విజయము కొరకై, ఆ విజయ వచ్చిన విజయమును బట్టి ప్రభువును స్తుతిస్తున్న భాగముగా చూడవచ్చు. ఫస్ట్ 5 verses we can see that it is the praise and the worship comes out when he is being delivered or given the victory over his enemies. 6వ వచనం నుండి 13వ వచనం వరకు ఈ రెండవ భాగములో
మరి శత్రువులను ఎదుర్కొంటున్నప్పుడు, జీవితంలో వచ్చే శత్రువులు వాటిని ఎదుర్కొంటున్నప్పుడు ప్రార్థన ద్వారా విజయం లభిస్తుంది అన్న సత్యం ఈ భాగంలో అర్థమవుతుంది. In prayer, and whenever we face trouble through our enemies, the victory which we gain through the prayer, power of prayer. ఒకవేళ మూడు ప్రాముఖ్యమైన సంగతులు మనము ఈ రెండవ భాగంలో చూడడానికి ప్రయత్నం చేస్తాం. So three prominent things we try to meditate during this time. నాలుగవ వచనములో యెహోవా నీ కృప ఆకాశము కంటే ఎత్తనది, నీ సత్యము మేఘములంతా ఎత్తుగా ఉన్నది అన్నమాట. Verse 4, for thy mercy is great above the heavens, and thy truth reacheth unto the clouds. దావీదు ఈ కీర్తన వ్రాస్తూ దేవునిని గూర్చిన సంగతులు ఆలోచిస్తూ దేవుని కృప దేవుని సత్యము వీటి మీద తన యొక్క మనస్సును ఉంచి ఆనందిస్తున్నాడు. So David, when he meditated upon the greatness of the Lord and the truth of the Lord, and he could rejoice in them and he could exalt in that name. కాబట్టి మన జీవితంలో కృప సత్యము ఈ రెండు కూడా పనిచేస్తూ వచ్చినాయి మన జీవితంలో కూడా. Even in our lives, the mercy and the truth have worked. ఈ రెండు ఎలాగున్నాయి అంటే నాలుగవ వచనంలో నీ కృప ఆకాశము కంటే ఎత్తనది, నీ సత్యము మేఘములంత ఎత్తుగా ఉన్నది. So how they are, we see that the mercy and the truth, they are great above the heavens, and the truth reacheth unto the clouds. 119వ కీర్తన 64వ వచనములో యెహోవా భూమి నీ కృపతో నిండి ఉన్నది, నీ కట్టడలను నాకు బోధించుము అంటున్నాడు. Psalms 119 verse 64, the earth, O Lord, is full of thy mercy, teach me thy statutes. కాబట్టి దేవు యొక్క కృప లేక కనికరము ఈ యొక్క లోకమందంతట నిండి ఉన్నట్లుగా మనం చూస్తున్నాం. So the mercy of the Lord is filling the whole earth. ద్వితీయోపదేశ కాండము 4వ అధ్యాయము 31వ వచనం. Deuteronomy chapter 4 verse 31. నీ దేవుడైన యెహోవా కనికరము గల దేవుడు, ఆయన నిన్ను చేయి విడవడు, నిన్ను నాశనము చేయడు. తాను నీ పితరులతో ప్రమాణం చేసిన నిబంధనను మరచిపోడు. For the Lord thy God is merciful God, he will not forsake thee, neither destroy thee, nor forget the covenant of thy fathers which he sware unto them. కనికరము గల దేవుడు తన కనికరముతో ఈ భూమి అంతా నింపేస్తున్నాడు. The Lord who is mercy, he is filling the whole earth, this world, with his mercy. కనుక ఆయన కనికరము చాలా ఉన్నతమైనది, మన ఊహకు మించినది. అయితే ఈనాడు ఆ కనికరము భూమిని నింపి ఉన్నది. So his mercy is far above all things, and which we cannot comprehend, and he is filling the whole earth with his mercy. అలాగే ఆయన యొక్క సత్యము ఎత్తైనది. అయితే ఆ సత్యము ఈరోజు మనము నమ్ముకొనదగినది. సో హిస్ ట్రూత్ ఈస్ విచ్ రీచెత్ ది క్లౌడ్స్, విచ్ రీచెత్ ది హైయెస్ట్ ప్లేసెస్, దిస్ ఈస్ ద థింగ్ విచ్ వీ కెన్ రిలై ఆన్ ఆర్ పుట్ అవర్ కాన్ఫిడెన్స్ ఇన్. ద్వితీయోపదేశ కాండము 32వ అధ్యాయము 4వ వచనములో Deuteronomy chapter 32 and verse 4. ఆయన ఆశ్రయ దుర్గముగా ఉన్నాడు, ఆయన కార్యం సంపూర్ణము, ఆయన చర్యలనియు
న్యాయములు ఆయన నిర్దోషి అయి నమ్ముకొన దగిన దేవుడు ఆయన నీతిపరుడు యథార్థవంతుడు. హిస్ ద రాక్ హిస్ వర్క్ ఇస్ పర్ఫెక్ట్ ఫర్ ఆల్ హిస్ వేస్ ఆర్ జడ్జ్మెంట్ ఎ గాడ్ ఆఫ్ ట్రూత్ అండ్ వితౌట్ ఇనిక్విటీ జస్ట్ అండ్ రైట్ ఈజ్ హీ. కాబట్టి దేవుడు కనికరమును కృపను లేక కృపా కనికరమును సత్యమును కలిగిన వాడు. Our Lord is a God who has mercy, grace and truth. ఈ కృప కనికరము సత్యము అనే మాటలు యేసు ప్రభువుకు సంబంధించినవి. These words, mercy, grace and truth, is representing the Lord Jesus Christ. కృప అంటేనే యేసు ప్రభు, సత్యము అంటే యేసు ప్రభు. The mercy and grace, mercy and truth itself is our Lord Jesus Christ. కృపా సత్య సంపూర్ణుడుగా మన మధ్య నివసించాడు అని చదువుతాం యోహాను సువార్త మొదటి అధ్యాయం 14వ వచనంలో. In John's Gospel chapter 1 verse 14 we read that the Lord Jesus Christ is the Lord who is full of grace and mercy and is living among us. యోహాను సువార్త 14వ అధ్యాయం 6వ వచనములో నేను సత్యం, నేను మార్గము జీవము, నేనే సత్యం. In John's Gospel chapter 14 we read there that the Lord Jesus Christ is saying that I am the truth and the way. కాబట్టి నాడు అటువంటి సత్యమైన యేసు ప్రభువును మనం కలిగి ఉన్నాము. ఆయన మాట ఇచ్చి నెరవేర్చేవాడు. ఆయన చెప్పిన మాట ఏ విషయంలో కూడా తప్పిపోడు. ఆయన ఇచ్చిన వాగ్దానము ఎప్పటికీ తప్పిపోదు. So that Lord is among us, the Lord who is truth. And whatever covenant, the word which he has given to us, he will never fail to, he'll never fail in doing, carrying out that. ఎందుకు తప్పిపోడు అంటే ఆయన మాట మీద నిలబడే దేవుడు. ప్రమాణం చేసినప్పుడు ఆ ప్రమాణం మీద నిలబడతాడు. ఈ ప్రమాణము తాను ప్రేమించిన ప్రజలకు తాను చేసిన ప్రమాణము కాబట్టి ఆయన తప్పకుండా నెరవేరుస్తాడు. So why he will not fail in doing carrying out that the vow which he has made or the promise which he has made? Because he is the land who is he is the Lord who stands upon his word, and that promise is given to his beloved people. అందుకని కీర్తనకారుడు దేవుని యొక్క సత్యము, దేవుని కృపను జ్ఞాపకం చేసుకుంటూ తన హృదయములో ఆనందిస్తూ ఉన్నాడు. That is why the psalmist is he remembers the mercy and the truth of the Lord within his heart. చాలా సార్లు మనము ప్రార్థనలోనికి వచ్చినప్పుడు మన సమస్యలను బట్టి మనము కృంగిపోయి చాలా నిరుత్సాహముగా ఏదో వేదనకరమైన పరిస్థితుల్లో ఉన్నట్లుగా ఉంటాం. Many a times when we come in prayer because of our situations, because of our troubles, we are filled with grief and sorrow and we express it. Aithe prarthanaloku vachinappudu prabhulo unna aa goppatanam emito, aayana krupa emito, aayana satyam emito gnapakam chesukunnappudu mana hrudayamulo aanandamu, a delight, aanandamu, santosham vastundi. So when we realize that mercy and the truth of the Lord is within our hearts, that it brings in our lives the delight or the joy in our lives. అలాగే ఐదవ వచనం 108వ కీర్తన 5వ వచనములో దేవా ఆకాశము కంటే అత్యున్నతుడవుగా నిన్ను కనబరుచుకొనుము, నీ ప్రభావమునకు సర్వభూమి నీ ప్రభావము సర్వభూమి మీద కనబడనిమ్ము, నీ ప్రియులు విమోచించబడినట్లు నీ కుడి చేతితో నన్ను రక్షించి నాకు ఉత్తరమిమ్ము. 5-6 వచనాలు తెలుగులో. Verse 5 and 6 in English. Be thou exalted, O God, above the heavens, and thy glory above all the earth, that thy beloved may delivered save with thy right hand and answer me.
కాబట్టి దేవుని యొక్క సహాయము అత్యున్నతమైన స్థలములలో నుండి వస్తుంది అని తను అర్థం చేసుకుంటూ ఆకాశం అంటే అత్యున్నతుడుగా నిన్ను కనపరుచుకొను అది నీ స్థాయి ఓ ప్రభువ అని చెప్తున్నాడు. సో సామెస్ ఇస్ హి సేయింగ్ దట్ ద హెల్ప్ కమ్స్ ఫ్రమ్ ద హై అబౌవ్ ప్లేసెస్ దేర్ఫోర్ హి సేయింగ్ బి థౌ ఎగ్జాల్టెడ్ ఓ గాడ్ అబౌవ్ ది హెవెన్స్ అండ్ హిస్ గ్లోరీ అబౌవ్ ఆల్ ద ఎర్త్ దేర్ హి వాంట్స్ ద లార్డ్ టు బి అండ్ హి ఎక్స్పెక్టింగ్ ద లార్డ్ టు బి. అటువంటి ఉన్నతమైన దేవుడు తన ప్రభావమును సర్వభూమి మీదకి తీసుకురావాలని కీర్తనాకారుడు ఆశపడుతున్నాడు. ఆ 5వ వచనంలో నీ ప్రభావము సర్వభూమి మీద కనబడనిమ్మని మాట. సో సచ్ ఎ వే ది సామిస్ ఇస్ ఆఫ్ ద డిజైర్ దట్ ద లార్డ్ మే బ్రింగ్ ఫోర్త్ హిస్ మర్సీ అపాన్ ద ఎర్త్ దేర్ఫోర్ హి ఇస్ సేయింగ్ దట్ దై దై గ్లోరీ ఎప్పుడైతే దేవుని యొక్క ప్రభావము భూమి మీదకి వస్తుందో సర్వభూమి మీదకి తన ప్రియులైన వారు దోస్ హీ లవ్స్ తను ఎవరైతే ప్రేమిస్తూ ఉన్నాడో వారు విమోచనలోనికి విడుదలలోనికి వస్తారు. సో దోస్ హీ లవ్స్ దోస్ హీ లవ్స్ దెం దెం ద లార్డ్ విల్ డెలివర్ దెం అండ్ హీ విల్ సెట్ దెం ఫ్రీ. కాబట్టి ఈనాడు కీర్తనాకారుని యొక్క ఆశ డిజైర్ ఆ తనలో ఉన్న ఆ తృష్ణ ఆశ ఏమిటంటే దేవుని మహిమ భూమి మీదకు దిగి వచ్చి ఈ విడుదల కలుగు చేయాలని ఆశపడుతున్నారు. సో ద డిజైర్ ఆఫ్ ద సామిస్ ఇస్ దట్ దట్ ద ద మర్సీ ఆఫ్ ద లార్డ్ షుడ్ ద గ్లోరీ ఆఫ్ ద లార్డ్ షుడ్ ఫిల్ ఆల్ ద ఎర్త్ అండ్ డెలివర్ హిస్ పీపుల్. 6వ వచనంలో నీ ప్రియులు విమోచింపబడినట్లు నీ కుడి చేతితో నన్ను రక్షించి నాకు ఉత్తరమిమ్ము. Verse 6 that thy beloved may be delivered save with thy right hand and answer me. సహజంగా కుడి చెయ్యి అనే మాట దేనికి సూచనగా ఉంది అంటే అది బలమును చూపించే హస్తముగా మనకు కనబడుతుంది. Normally, the right hand is a sign of strength. కాబట్టి దేవుడు తన ప్రభావమును భూమి మీద తీసుకుని వచ్చి తన కుడి చేతి బలముతో అనగా తన సంపూర్ణమైన బలమును విడుదల చేసి తన ప్రియులైన వారిని రక్షించి ప్రార్థనకు జవాబును ఇచ్చేవాడుగా ఉంటున్నాడు. సో ద లార్డ్ బ్రింగ్స్ డౌన్ హిస్ గ్లోరీ అబౌవ్ ఆల్ దిస్ ఎర్త్ and those who are beloved to him he will deliver them to the answer to the prayer by the his right hand. దావీదు దేవుని వైపు తన యొక్క దృష్టి అంతా కూడా పరిస్థితులను బట్టి వెనక్కి వెళ్తున్నట్టుగా దిగులు పడుతున్నట్టుగా లేదు కానీ దేవునిని చూస్తున్నప్పుడు ఈ పరిస్థితులన్నిటికంటే దేవుని సహాయం చాలా ఉన్నతమైనది తప్పకుండా ఆయన నాకు సహాయం చేస్తాడు అనే భావనతో ఉన్నాడు. When we see David that because of all his troubles and situations he is not lagging back but he is proceeding further that all is all the glory the power of the Lord is above all that situations which he has. రెండు విషయాలు మనము ఇక్కడ చూసాము ఈ మాటలు గమనించాము. మొట్టమొదట దావీదులో ఉన్న ఆనందము ఏమిటంటే దేవుని కృపను బట్టి దేవుని యొక్క సత్యమును బట్టి ఆనందిస్తున్నాడు. సో వి సీ హావ్ సీన్ టూ థింగ్స్ దట్ ద డిజైర్ ఆఫ్ డేవిడ్ వాస్ టు డిలైట్ ఇన్ ద మర్సీ అండ్ ద ట్రూత్ ఆఫ్ ద లార్డ్. రెండవది దేవుని యొక్క మహిమ ప్రభావము భూమి మీదకు వచ్చి తనకు వచ్చి సహాయము చేయాలి కుడి చేతితో రక్షించాలని ఆశపడుతున్నాడు కోరుకుంటున్నాడు. And secondly he was desiring that the glory of the Lord and the power of the Lord right hand the power of the right hand of the Lord should come down to the earth and fill it
ఇప్పుడు మూడవ విషయం మనం చూస్తాం ఏడవ వచనంలో. And third thing we'll see in verse 7. తన పరిశుద్ధత తోడని దేవుడు మాట ఇచ్చిన్నాడు, నేను ప్రహర్షించదను, షెకెమును పంచిపెట్టదను, సుక్కోతు లోయను కొలిపించదను. Verse 7, God has spoken in his holiness, I will rejoice, I will divide Shechem, I will meet out the valley of Sukkot. ఇక్కడ కీర్తనకారుని యొక్క ధ్యానము దేవునిని గురించిన సంపూర్ణమైన విషయములు తాను ఆలోచిస్తున్నాడు. Here the meditation of the psalmist is the perfection of the completeness of the Lord. దావీదు రాజు అయితే దేవుని యొక్క వాగ్దానము, అబ్రహాముతో చేసిన వాగ్దానం, ఇస్సాకుతో చేసిన వాగ్దానం, యాకోబుతో చేసిన వాగ్దానం, ఈ వాగ్దానములన్నీ కూడా తన పరిశుద్ధత తోడని దేవుడు మాట ఇచ్చున్నాడు అని జ్ఞాపకం చేసుకుంటున్నాడు. సో ద సామెస్ డేవిడ్ ద కింగ్ ఈస్ రిమెంబరింగ్ హీ రిమెంబర్స్ ద కవెనెంట్ విచ్ ద లార్డ్ గాడ్ హస్ మేడ్ టు అబ్రహాం, ఐజాక్ అండ్ జేకబ్, అండ్ దేర్ ఫోర్ ఈస్ సేయింగ్ గాడ్ హస్ స్పోకెన్ ఇన్ హిస్ హోలీనెస్ సో ఐ విల్ రిజాయిస్. ఆ విధంగా మరి కనానును తను స్వతంత్రించుకొని షెకెమును, సుక్కోతును వాటన్నిటిని కొలిపించి పంచిపెడతాను, ఆనాడు ఇవ్వబడిన వాగ్దానము ఈనాడు నా ద్వారా నెరవేర్చబడబోతుంది అన్న ఆశతో తాను ఉన్నాడు. సో హీ వాస్ ఆఫ్ ద డిజైర్ అట్ ద డిలైట్ దట్ ద లార్డ్ హూ హ్యాస్ ప్రామిస్డ్ ఇన్ ది ఫార్మర్ టైమ్స్ హీ విల్ fulfill that promise, and so will I divide Shechem and also the valley of Sukkot. ఆదికాండము 15వ అధ్యాయము 18 నుండి 21 వచనములు చదువుకుంటాం. Genesis chapter 15 reading from verse 18 to 21. ఆదినమందే యెహోవా ఐగుప్తు నది మొదలుకొని గొప్ప నది అయిన యూఫ్రటీస్ నది వరకు ఈ దేశమును అనగా కెనీయులను, కనజీయులను, కద్మోనీయులను, హితీయులను, పెరిజీయులను, రెఫాయిములను, అమోరీలను, కనానీయులను, గిర్గాషులను, ఎబోసీలను నీ సంతానమునకు ఇచ్చిన్నానని అబ్రాహాముతో నిబంధన చేశాను. ఇన్ ద సేమ్ డే ద లార్డ్ మేడ్ ఎ కవెనెంట్ విత్ అబ్రహాం సేయింగ్ అంటు Thy seed I have given this land from the river of Egypt unto the great river, the river of Euphrates, the Canaanites and the Kenizzites and the Kedumites and the Hittites, the Perizzites and the Rephaims and the Ammonites and the Canaanites and the Girgashites and the Jebusites. ఇవన్నిటిని దావీదు జ్ఞాపకం చేసుకుంటూ ఆ వాగ్దానమును, ఆ నిబంధనను జ్ఞాపకం చేసుకుంటూ ఇప్పుడు అంటున్నాడు తన పరిశుద్ధత తోడని దేవుడు మాట ఇచ్చున్నాడు. సో హీ ఇస్ నౌ రిమెంబరింగ్ ఆల్ దోస్ ప్రామిసెస్ విత్ ద లార్డ్ హస్ గివెన్ టు హిమ్ ఇన్ ద ఫార్మర్ టైమ్ ద లార్డ్ హస్ మేడ్ దిస్ కవెనెంట్. కాబట్టి విజయము, గద్యము, విజయము, ఖాయము, మనకి అపజయము లేదు అనే విషయము తన హృదయంలోంచి ఒక నిశ్చయానికి వచ్చాడు. సో హీ విదిన్ ఫ్రమ్ ద డీప్ డెప్త్స్ ఆఫ్ హిస్ హార్ట్ కేమ్ దట్ రియలైజేషన్ డెఫినెట్లీ ద విక్టరీ ఈస్ అవర్స్, దెర్ ఇస్ నో ఫెయిలియర్, దెర్ ఇస్ నో ఫెయిలియర్ టు దోస్ హూ ఆర్ రిలయింగ్ ఆన్ ద లార్డ్. కాబట్టి ఈ షెకెము అనగా మరి కనాను యొక్క పశ్చిమ ప్రాంతం, సుక్కోతు అనగా కనాను యొక్క తూర్పు ప్రాంతం, ఈ ప్రాంతం అంతటిని దేవుడు ఇచ్చున్నాడని దావీదు ఒక నిశ్చయానికి వచ్చేసాడు. సో ద లార్డ్ హస్ గివెన్ దిస్ ల్యాండ్ ద సుక్కోత్ అండ్ ఆల్సో ద ల్యాండ్ ఆఫ్ షెకెం విచ్ ఈస్ టు ది ఈస్ట్ అండ్ వెస్ట్ ఆఫ్ ద సైట్స్ ద లార్డ్ హస్ ఆల్రెడీ హస్ గివెన్ టు దెం. 8వ వచనములో
గిలాదు నాది, మనషే నాది, ఎఫ్రాయిము నాకు శిరస్త్రాణము, యూదా నా రాజదండము. ఈ నమ్మికలో తాను ఇప్పుడు ప్రభువును స్తుతిస్తుంటున్నాడు. సో ఇన్ దిస్ వే హీస్ వర్షిపింగ్ ద లార్డ్ అకార్డింగ్ టు సాంగ్స్ 108 వర్స్ 8. గిలాద్ ఇస్ మైన్, మనషే ఇస్ మైన్, ఎఫ్రాయిం ఆల్సో ఇస్ ది స్ట్రెంగ్త్ ఆఫ్ మై హెడ్. కాబట్టి గిలాదు యోర్దాను నది మరి తూర్పు ప్రక్కన ఉంటుంది, ఇది నాది. అలాగే మనషే ఆ ఇస్రాయేల్ యొక్క గోత్రముల్లో బలమైన గోత్రము, ఇది నాది నాకు. అలాగే యూదా నాకు రాజదండము, అక్కడ నుంచి నేను పరిపాలన సాగిస్తాను. ఇటువంటి గట్టి నమ్మికలు తాను ఈ ప్రార్థనలో ఉన్నాడు. So he is in the confidence, strong confidence in prayer that Gilead, which is mine, that is to the east side, and Manasseh is the strongest, the strength of my head, and Judah is my lawgiver. From there I will rule. Adikandamu 49th adhyayamu 10th vachanamulo Psalms 49 verse 10. Now Genesis 49 and verse 10. Shiloh vatsu varaku Yuda yuddha nundi dandamu tolagadu. Atani kaala madhya nundi raja dandamu tolagadu. Prajalu ataniki vidheyula yunduru. So we see in Genesis chapter 49 and verse 10. The scepter shall not depart from Judah, nor the lawgiver from the between. From between his feet, until Shiloh come, unto him shall the gathering of the people be. Eka pravachanamu 49th adhyayam adikandam 10th vachanamlo ivabadina ee pravachanamu Davidi jeevithamlo adi neraverinattuluga Davidu dwara neraverinattuga manam chustam. So the word of this prophecy, which is written down in Genesis chapter 49 verse 10, came true in the life of David. కాబట్టి విజయము కొరకై నిర్ణయించబడిన వాడు దావీదు. విజయము కొరకై ఏర్పాటు చేయబడిన వాడు దావీదు. సో డేవిడ్ ఈస్ ప్రిపేర్డ్ ఫర్ దట్ విక్టరీ. హి వాస్ డెస్టైన్డ్ ఫర్ విక్టరీ. విజయము కొరకై ఆ తుది ఆ విజయము కొరకై తాను నిర్ణయించబడి దానికోసమే పని చేయవలసిన వాడు దావీదు. సో ద డేవిడ్ ఇస్ బీయింగ్ ప్రిపేర్డ్ ఆర్ డెస్టైన్డ్ టు గెయిన్ దట్ విక్టరీ. ఈనాడు మనము కూడా విజయము కొరకై పనిచే నిర్ణయించబడిన వారం. మన జీవితంలో అపజయము లేదు. దేవుని యొక్క వాగ్దానములు ఉన్నాయి, అవన్నీ కూడా మన జీవితంలో నెరవేరుతాయి. So in our lives also, the Lord has destined us for that victory. There is no chance for failure in our lives. కాబట్టి మనము ప్రార్థనలో ఇటువంటి ధైర్యముతో, ఇటువంటి ఆశతో, లేక విజయము కొరకై నేను నిర్ణయించబడ్డాను కాబట్టి ప్రభు అనివిచిన వాగ్దానము, పరిశుద్ధత తోడని చేసిన ఈ వాగ్దానమును నా జీవితంలో నెరవేర్చు అని మనం ప్రార్థన చేయాలి. సో వి షుడ్ ప్రే రియలైజింగ్ దట్ ద లార్డ్ హూ హస్ ప్రామిస్డ్ ఇన్ హోలీనెస్ దట్ యు హావ్ ప్రిపేర్డ్ ఆర్ డెస్టైన్డ్ మీ ఫర్ దట్ విక్టరీ. సో ప్రిపేర్ మీ. ఇక్కడ అంటున్నాడు 10వ వచనములో, కోటగల పట్టణములోనికి నన్ను ఎవడు తోడుకొని పోవును, ఏదోములోనికి నన్ను ఎవడు నడిపించును. In verse 10 he says, who will bring me into the strong city, who will lead me into Edom. కాబట్టి కోటగల పట్టణము, హద్దులతో ఉన్న పట్టణము, లోపలికి ఎవరు తోడుకొని పోతారు? దానికి జవాబు మరి 12వ వచనములో, మనుషుల సహాయము వ్యర్థము, శత్రువులను జయించుటకు నీవు మాకు సహాయము ఇచ్చేము అనే ప్రార్థన చేస్తాడు. సో దిస్ fortified city, the strong city, who will bring me inside?
when David has questioned the Lord in this way, we see the answer to it in verse 12. Give us help from trouble, for vain is the help of man. పదమూడవ వచనము కూడా దేవుని వలన మేము శూర కార్యములు జరిగించదము, మా శత్రువులను అడగదొరుకువాడు ఆయనే. Verse 13, through God we shall do valiantly, for it is he that shall tread down our enemies. యేసు ప్రభువారు శిలువలో శత్రువును సాతానును జయించాడు. ఈనాడు ఆ విజయ భూమి పైన మనం నిలబడి ఉన్నాం. So the Lord Jesus Christ has been victorious, and that ground where victory of ground, the victorious ground, we are standing on it. ఈనాడు మనము కృపకే లోబడిన వారం గాని ధర్మశాస్త్రమునకు లోబడిన వారం కాదు. Today we are obedient to the grace, not to the law. యేసు ప్రభువులో నుంచి వచ్చిన ఈ విజయమును మనం స్వతంత్రించుకోవాలి. So we have to inherit or receive the victory which the Lord Jesus Christ has given to us. మనము విజయము కొరకే నియమించబడిన వారము, అపజయము కొరకు కాదు. We are prepared or destined for the victory, not to the failure. ఒకరోజు రాబోతుంది యేసు ప్రభువారు మరి పరలోకం నుండి తాను దిగి వచ్చినప్పుడు రెండవ రాకడలో సంఘముగా మనము వెత్తబడతాం. అప్పుడు ఈ శత్రువుల చేతి నుండి, అనగా ఈ భూమి మీద ఉన్న ఈ వాతావరణం నుండి పూర్తిగా మనము తీసుకొనబడతాం, రక్షించబడతాం, దేవునితో పాటు ప్రభుతో పాటు మహిమపరచబడతాం. There is going to be one day the Lord is going to come and take us to that place from, so that we will be delivered or we will be removed from this environment. కాబట్టి పూర్తి విజయము ఆ రోజున మనకు లభిస్తుంది. So the complete victory will be given to us on that day. కాబట్టి దావీదు యొక్క అనుభవంలో ఈనాడు మనము కూడా ఉండి మన ప్రార్థన సమయమును గడపవలసిన వారు అవుతున్నాం. So we have to come to the experience of David and come into the prayer, the experience of prayer. మూడు విషయాలు మనము ఈ దినము మనం చూసాం. So we have seen three things today. మొదటిగా దావీదు యొక్క ఆనందము, ఆయన కృపను గురించి, ఆయన సత్యమును గురించి, దావీదు హృదయంలో ఉన్న ఆనందం. Firstly, the delight of David, that delight which is in his heart in the mercy and the truth of the Lord. రెండవది దావీదు యొక్క ఆశ, దేవుని మహిమ ప్రభావము భూమి మీదకు వచ్చి దానితో నింపబడి తనకు కుడి చేతితో ఆ సహాయం మనకు చేయాలని దావీదు ఆశ. సెకండ్లీ, ది డిజైర్ ఆఫ్ డేవిడ్ వాస్ టు ఎక్స్పీరియన్స్ ది గ్లోరీ ఆఫ్ ద లార్డ్ అండ్ ద పవర్ ఆఫ్ ద రైట్ హ్యాండ్ ఆఫ్ ద లార్డ్ షుడ్ ఫిల్ ఆల్ ద ఎర్త్. మూడవది, విజయము కొరకే నిర్ణయించబడ్డాను కాబట్టి ఇవన్నీ నావి అని ఆ వాగ్దానమును, అబ్రహాముతో చేసిన వాగ్దానమును తాను స్వతంత్రించుకుంటున్నాడు. థర్డ్లీ, ఈజ్ ఇన్హెరిటింగ్ ది ప్రామిస్ ఆర్ మేకింగ్ ఇస్ ఓన్ ద ప్రామిస్ విచ్ ద లార్డ్ హ్యాస్ గివెన్ టు అబ్రహాం, దట్ ఎవ్రీథింగ్ విచ్ హీ హ్యాస్ ప్రామిస్డ్ టు హిమ్ బిలాంగ్స్ టు మీ. నాడు యేసు ప్రభువులో మనకు కూడా ఆత్మ సంబంధమైన ఆశీర్వాదములు, వాగ్దానములు ఉన్నాయి. వాటిని మనము స్వతంత్రించుకోవాలి. వాటిని స్వతంత్రించుకోవడం కొరకే మనము నియమించబడ్డాము అన్న ఆశతో మనం జీవించాలి. సో వి హావ్ టు కమ్ టు ది వి ఆల్సో హావ్ టు ఆల్సో ఇన్హెరిట్ ద స్పిరిచువల్ ది థింగ్స్ ద లార్డ్ the promises with the Lord as Lord Jesus Christ, known through the Lord Jesus Christ, has been given to us. We have to inherit them and we have to come to that experience of reckoning them. ఈ లోకములో ఉన్న ఏ పరిస్థితి కూడా
ఈ విజయమును పొందటానికి మనకు ఆటంకము కాకూడదు. Whatever in this world should not be an hindrance to inherit all those promises which the Lord has given to us. రోమీయుల రాసిన పత్రిక 8వ అధ్యాయము Romans chapter 8 37వ వచనము 38 39 నేను చదువుతాను, అందరం కలిసి చదువుకుందాం. Reading from verse 37 to 39. Let us all read together. ఆయనను మనలను ప్రేమించిన వాని ద్వారా మనము అన్నిటిలో అత్యధిక విజయము పొందుతున్నాము. దైవమైనను, దేవదూతలైనను, ప్రధానులైనను, ఉన్నవి అయినను, రాబోవునవి అయినను, అధికారులైనను, ఎత్తైనను, లోతైనను, సృష్టింపబడిన మరి ఏదైనను మన ప్రభువైన యేసునందలి దేవుని ప్రేమ నుండి మనలను ఎడబాప నేరమని రూఢిగా నమ్ముచున్నాము. కాబట్టి ఈ విజయము నుండి, దేవుని ప్రేమ నుండి ఈ పరిస్థితులు ఏవి కూడా మనం దూరం చేయకూడదు. సో ఫ్రమ్ ద లవ్ ఆఫ్ ద లార్డ్ అండ్ ఫ్రమ్ ద విక్టరీ ఆఫ్ ద లార్డ్ ఆల్ దీస్ థింగ్స్ కెనాట్ సెపరేట్ us. ఇటువంటి తీర్మానముతో, ఆశతో, ఆనందముతో ప్రార్థనలో ప్రభు యొద్దకు వెళ్ళి మన అవసరముల కొరకై ప్రార్థించి వాటన్నిటిని ప్రభు సహాయం ద్వారా పొందుదము గాక. విత్ దిస్ కాన్ఫిడెన్స్ ఇన్ దిస్ ఎక్స్పీరియన్స్ వి మే రిసీవ్ ఆల్ దోస్ థింగ్స్ ఇన్ ప్రేయర్. ప్రార్థనలో ప్రభు మనందరికీ సహాయపడును. May the Lord help us in the prayer.